నదిలా పొంగే తన ప్రేయసి అందాల ధాటికి తట్టుకోలేకపోతున్నాడు ఆ ప్రియుడు. ఆమె పొంగుతున్న అందాలున్న నది. ఆ నదిలో అతడిని ముంచేసింది. ఆమె సువాసనలు వెదజల్లే చందనపు చెక్క. అతడిని గుండె మీద గుచ్చేస్తూ నిద్ర లేకుండా చేస్తుంది. ఆమె అతడి చంద్రవంక. కడదాకా ఆమెను వదలలేడు. చెరుకు చూడని తీపి ఆమె. ఏ మరక అంటుకోలేని మెరుపు ఆమె. చిలిపి నవ్వులు చిందించే చినుకు ఆమె. అమ్మో, అంత గొప్ప అందగత్తె చిత్రంగా అతగాడితో ప్రేమలో పడిపోయింది. ఓ నడిరేయి ఏకాంత సమయంలో, ఓ మందార పువ్వు లాంటిదాన, నాతో మాట్లాడవే. తను సైకిలు చేయడం చాలా కష్టంగా ఉంది అన్నాడు. నీ కష్టం చూస్తూ ఉండడం నాకు ఎంతో ఇష్టం అంది ఆమె. కనీసం గుసగుసలతోనైనా కాలం గడుపుకుందాం అన్నాడు. అమ్మో, ప్రతి గోడకి చెవులు ఉంటాయి. ఈ లోకం విని ఊరుకుంటుందా చెప్పు అంది ఆమె. అబ్బా, ఈ లోకంతో మనకేం పని? మన పాటికి మనం ఉన్నాం కదా. అయినా ప్రతిదానికి తల వంచితే స్వేచ్ఛ దొరుకుతుందా చెప్పు అన్నాడు. ఈ ప్రేమలో స్వేచ్ఛకు చోటు ఉండదు. ఒకరు హృదయంలో ఇంకొకరు బందీలుగా ఉండడమే అంది ఆమె. ఇవన్నీ కాదు, నా ఒడి చేరడానికి నీకు సందేహమా లేక సంతోషమా? ఏదో ఒకటి కొంచెం చెప్పొచ్చుగా అన్నాడు అతడు. ఎదలోపల ఏముందో చెప్పేదాకా ఆగవే అని అంది ఆమె కూడా సరసంగా. సరదా పడే సమయాలకు సరిహద్దు గీస్తే పాపమే అన్నాడు అతను. విరహంతో సుడిగాలిలా నువ్వు చెలరేగితే దీపం లాంటి నేను అల్లాడిపోతానయ్యా అంది ఆమె. ఇన్ని మాటలు రేపి నిన్ను దీపం అనుకోమంటున్నావు. ఇది చాలా అన్యాయమే అన్నాడు ఆశగా. ఆ మాటకొస్తే అన్యాయంలో నేను నీ తరువాతలే. వద్దు వద్దు అన్న ఆగకుండా నన్ను ముగ్గులోకి దింపేది నువ్వే. అయినా కాని నన్నే అనడం నీకు అలవాటైపోయింది అని ఆమె అలిగింది. అదేం లేదులేవే, నిన్ను నా కడదాకా వదలను. నువ్వే కదా నా చంద్రవంకవే అన్నాడు. ఆమెను కౌగిలించుకున్నాడు. ఆమె నవ్వింది.